ជម្រាបសួរបងប្អូនទាំងគ្នាស្វាគមន៍ជាថ្មីមកកាន់ Channel YouTube ប៉ែសធីថ្ងៃនេះខ្ញុំបាទនាំយកនៅកន្លឹះថ្មីទៀតដើម្បីបង្ហាញបងប្អូនទាំងគ្នាហើយកម្មវិធីដែលខ្ញុំនាំយកមកបង្ហាញបងប្អូនទាំងគ្នាថ្ងៃនេះគឺកម្មវិធីមួយដែលមានឈ្មោះថា Timonico កម្មវិធីនេះបងប្អូនទាំងគ្នាបងប្អូនចាំមើលនេះគឺជាកម្មវិធី Timonico ហើយកម្មវិធីនេះដែរគឺប្រើសម្រាប់ទិញសបុតឡានក្រុងទាំងខុសុកផោស៊ឺនិងស៊ីវេផោស៊ឺវាដាក់បញ្ចូលគ្នាបងប្អូនទាំងគ្នាកាលពីមុនគឺវាប្រើនៅក្នុង App ទាំងពីរនេះបងប្អូនទាំងគ្នាហើយ App នេះក៏នៅតែប្រើបានដែរក៏ប៉ុន្តែគឺវាទាមទារឲ្យបងប្អូនទាំងគ្នាចូលមកទិញនៅក្នុង App នេះគឺវាងាយស្រួលជាងវាអត់សូវសាំញ៉ាំអញ្ចឹងហើយគឺបងប្អូនទាំងគ្នាមានកម្មវិធីនឹងតែមួយទៅគឺមិនចាំបាច់មានកម្មវិធីនេះទៀតក៏បានដែរគឺយើងយកកា ID នៅក្នុងកម្មវិធីហ្នឹងយកមកវាយបញ្ចូលនៅក្នុងកម្មវិធី Timonico ហ្នឹងគឺវាស្គាល់ហើយគ្រាន់តែយើងវាយ Gmail អីទៅគឺវាស្គាល់តនន័យមានស្រាច់នៅក្នុងកម្មវិធី Timonico ហ្នឹងហើយចំពោះកម្មវិធី Timonico វាមិនមែនមានតែសម្រាប់អាទិញសបុតឡានក្រុងទេបងប្អូនទាំងគ្នាវាមានដូចជាជីស្អីគេទេអាហ្នឹងខ្ញុំអត់សូវស្គាល់ដែរបងប្អូនទាំងគ្នាមើលតាមរូបទៅអាហ្នឹងមិនដឹងគេហៅស្អីដែរហើយបងប្អូនទាំងគ្នាវាមានផ្សេងផ្សេងជាច្រើនទៀតចាំខ្ញុំបញ្យល់បងប្អូនទាំងគ្នាបន្ថែមនៅក្នុងវីដេអូហើយមុននឹងចូលទៅដល់ការប្រើប្រាស់និងរបៀបបង្កើតគឺយើងត្រូវទៅដោនឡូតកម្មវិធីហ្នឹងជាមុនសិនគឺបងប្អូនទាំងគ្នាយើងចូលទៅកាន់ App Store ឬក៏ Play Store ទៅតាមទូរស័ព្ទបងប្អូនទាំងគ្នាយើងប្រើ iPhone ចូលទៅ App Store ទៅយើងប្រើជាមួយនឹង Samsung និង LG យើងចូលទៅកាន់ Play Store យើងចូលមកបងប្អូនទាំងគ្នាហើយបន្តមកទៀតគឺយើង Search ហើយយើងវាយជាភាសាអង់គ្លេសក៏បានវាយជាភាសាកូរ៉េក៏បានដែរយើងវាយ Timonico ចេះមកបើសិនជាភាសាអង់គ្លេស Timonico យើងចុចចេះមកចាំទីបងប្អូនទាំងគ្នានេះបងប្អូនឃើញនេះវាដាក់ថា Timonico នៅខាងក្រោមនេះបងប្អូនចុចចឹងមកហើយបន្តមកទៀតគឺបងប្អូននឹងឃើញ App មួយនេះបងប្អូនទាំងគ្នានេះគឺជា App Timonico បងប្អូនទាំងគ្នាចុចចូលទៅហើយបន្តមកទៀតឃើញវាដាក់នៅកន្លែងនេះហើយវាដាក់ថាខុសុកពោស៊ឺស៊ីវេពោស៊ឺឯថាត្រីងស៊ីងស៊ីងជាដើមអញ្ចឹងទៅគឺបងប្អូនទាំងគ្នាធ្វើការដោនឡូតវាមកបន្ទាប់ពីយើងដោនឡូតហើយគឺយើងចាប់ដើមចូលទៅក្នុងកម្មវិធីឥឡូវនេះដូចសារខ្ញុំដោនឡូតពេញអញ្ចឹងហើយគឺវាឲ្យខ្ញុំ open តែម្ដងបើសិនជាបងប្អូនទាំងគ្នាអត់ទាន់ដោនឡូតទេគឺយើងធ្វើការដោនឡូតទៅហើយបើសិនជាបងប្អូនទាំងគ្នា search ទៅវាអត់មានបានន័យថាទូរស័ព្ទ iPhone បងប្អូនទាំងគ្នាប្រើ Apple ID របស់ខ្មែរយើងអញ្ចឹងហើយគឺបងប្អូនទាំងគ្នាត្រូវបដូរពី Apple ID របស់ខ្មែរយើងមកកាន់ Apple ID កូរ៉េមកក៏ប៉ុន្តែបើសិនជា search ឲ្យមានហើយគឺយើងមិនចាំបាច់បដូរអីទេយើងគ្រាន់តែ download ទៅពេញមកហើយបន្តមកទៀតគឺយើងថយមកកាន់កម្មវិធីពី download ហើយយើងចូលមកកាន់កម្មវិធីមកបងប្អូនទាំងគ្នាគឺយើងមើលកន្លែងនេះគឺវាដាក់ថា Timonico យើងចុចលើ Timonico មកហ្នឹងហើយបងប្អូនទាំងគ្នាចាំបន្តិចទៅបន្ទាប់ពីវាចូលមកដល់កន្លែងហ្នឹងគឺយើងចុចលើពាក្យថា fucking មកហើយយើងចុចលើពាក្យថា allo បន្ទាប់មកទៀតគឺដបងអ្វីដែលយើងត្រូវធ្វើគឺយើងត្រូវ wave1kif បើសិនជាយើងមាន ID ហើយយើងចុចលើពាក្យថា phoneen ជើង euro login ha key ក៏ប៉ុន្តែបើយើងអត់ទាន់មានទេគឺយើងចុចលើពាក្យថា wave1kif ha go នេះមកបងប្អូនចុចលើវាមកអានេះដូចសារយើងថ្មីយើងចុចលើចឹងហើយបន្តមកទៀតយើងចុចលើពាក្យថាឆុនឆេថងងេចុចលើវាមកហើយបន្តមកទៀតយើងចុចលើពាក្យថាភូនីនជឹងហាគីយើងចុចលើវាមកចាំទីបងប្អូនទាំងគ្នាហើយចូលមកដល់កន្លែងនេះគឺបងប្អូនទាំងគ្នាគឺត្រូវជ្រើសប្រព័ន្ធទូរស័ព្ទហើយលេខទូរស័ព្ទដៃនឹងគឺត្រូវតែប្រើ ID card ទាំងភ្ជាប់ LINE និងទាំង SIM ប្រើបញ្ចូលលុយធម្មតាហ្នឹងហើយបងប្អូនទាំងគ្នាចំពោះឡានចាប់ពីតម្លៃ 38,000 ឡើងគឺបងប្អូនទាំងគ្នាត្រូវយកនេះវាមានដូចជា 40,000 រហូតដល់ 69,900 ហើយបងប្អូនទាំងគ្នាដែលប្រើឡានដែរក៏ប៉ុន្តែតម្លៃក្រោម 38,000 ហ្នឹងវាមានដូចជា 37,000 36,000 ចុះរហូតមកដល់ 11,000 ហ្នឹងគឺបងប្អូនត្រូវជ្រើសយកកន្លែង Altaphone ហើយមួយទៀតបងប្អូនទាំងគ្នាដែលប្រើប្រាស់បញ្ចូលកាត 10,000 ហ្នឹងគឺយកកន្លែង Altaphone នេះគ្នាបន្ទាប់ពីបងប្អូនទាំងគ្នាជ្រើសហើយគឺយើងចុចគ្រីអានេះដូចគ្នាណាបន្ទាប់ពីយើងជ្រើសអាកន្លែងនេះក៏មាន3ប្រព័ន្ធហើយយើងចុចកន្លែងនេះក៏មាន3ប្រព័ន្ធដែរបន្ទាប់ពីយើងជ្រើសហើយយើងចុច phone in fucking ចេញមក
hai dương chơi giờ một quan mùi máu để xa nhông pra lan đá còn bàn tay lan nhông tạo bay mơn một mùi tiền chẳng hãy cứ nhông giờ cần lại nhà phone được kia hai bộ tòa mà tiết dương chơi được biệt thá si chạc hà kỳ bộ tòa pc si chạc hà kỳ về miền bay một quan ở dương chơi được kia nhông pra lg dương giờ lg màu บอกปนปราปราปปนไอ้กี่เยอะปปนหนึ่งดิคันนี้กี่ยังเยอะจังหายจุดเดียวเหรอหายไปยังจุดเดียวฝักกินพอต่อไปฝักกินมาดาวกลายนี่คือวิไอบอกปนดาคันนี้ปปนชั่วชั่วนั่นคือชั่วหนึ่งเลยไอดีการปนดาคันนี้คือยังปปนชั่วหนึ่งเลยไอดีการม้าวจีอาซออังเลฮาซอทอมต่างอ่ะคืออัดเมียนอาซอโตจะซอทอมเด็กคือด่าซอทอมต่างอ่ะจะยังด่าตีหอยมือปนด่าจังม้าวชั่วยังดอกเคลียก็ยังดอกเคลียม้าวตะโกลหายยังดอกเคลียตอนนี้นิ่มชั่วโมงจังเตยว่าสัญจรในเรือไอดีการดัดดอกเคลียเต้ก็ยังจะใส่จวบในเมาอ่ะนั่นคือสไลในเรือไอดีการพอต่อมาตีสคือยังเตยจะเรือจะเปียท่าไว้กับกินได้สายยังจะจนบอร์เต้ฮะก็บรรทัดว่าสัญจรบางคนดอกคะแนนโจลสัญจรกรวยหายคือยังจะเรือจะเปียท่าในกับกินเมาก็บรรทัดได้สายยังในวีซ่าอีนานยังนั่งยังจะไว้กับกินเมาพอต่อไปยังจะเรียกว่ากุกินหายกลายนี่คือวิดาท้าสังยอนวอร์เรลสังยอนวอร์เรลนั่นคือจะทั้งไงคายชนามกันนายพอยังทั้งไงคายชนามกันนายนั่นคือยังในเรื่องไอเดียการ์ดเป็นเมียนแต่ผมมวยตรงให้ถอดก็เป็นตายขนมนี่คือวิดาเอายังดาวผมไว้ตรงอุติฮอทายังการชนามมาป้อนผมบุญรอยกายปรามจังก็ยังดาวมาป้อนผมบุญรอยกายปรามสโลบายฮาสโลบายดับมวยจังแต่วิดาฮอทายังการชนะปอนบุรีกาพรำขายใบไงตีดับมวยยังแต่คือยังดักต่างอ้าเมาถึงแม้จะบานผมไว้ตรงอ่ะหายยังเพชรปลอกเพชรใส่คือยังเจอเยอะกลายในเมาอันนี้นำจ้าสำหรับบุรุษยอจ้าสำหรับสตรีดีไซน์ยงเพชรปลอกยิ่งเยอะปลอกจะเมาหายไปต่อมาทีคือบางคนดอกนี้คือไวไปโจเลยตุสับได้ใบยังกลายนี้ฮะยังไวไปโจเมาส่งดับมันมาเนี่ยคนได้อ้าเมาหายไปต่อมาทีต่อไปยังปุ๊บไปอย่าเลยนี่อ่ะเป็นอย่างเลยหนึ่งอ่ะฮะเจริญหักลายนี่อ่ะฮะคือยังตะเกียร์นี่แต่อ่ะตะเกียร์อ่ะบุญปรามประมุ่ยนี่อ่ะบุญเนี่ยพอต่อไปยังเจริญตรายหายยังจะเหลือปีท้าฝักกินต่อเลยนั่งยมปุ๋ยปิ้งให้จำฝักอินประตูตัวมุกเทียดหายมาดอกลายนี่คือยังประตูมามุกมาชวนที่ไรบองปอนก็มาเลื่อนเป๊กคือยังจะเกียร์หักลายเนี่ยคือยังจะเกียร์หักลายนี่ฮะยังจะเกลี่ยกลายปอกคิวนั่งพอต่อไปยังจะเกลี่ยหายยังจะเหลือเปียธาฝากกินเต้คือเวียนหนึ่งพญาโกดมาไอ้ตาหลังนั่งก็ยังจอดมาเนี่ยปนดอกนี้คือเวียนหนึ่งพญาโกดมาโจเลยจุดสับได้ยังยังจำมือโกดเต้จำติดยังปนดอกนี้นี่โกดคือมาหายพอต่อไปยังด่าหายก็ยังจะเหลือเปียธาฝากกินมาโอเคอะไรนั่งคือกลายนี่คือจะชุบบ่อยยืงใครใครชนะกันนัดบ่อยยืงหนึ่งเลยจุดสับได้บ่อยยืงอะไรนั่งคือยืงบานโจดอลตำหนักกาติปย้ายคือวินาศธรรมตำหนักกาติเต้คือยืงหนึ่งอาโจชุบหรือรอไลยืงจุดลูกเปียธาถาอึมในขังขอม้าอันปนต่อคืนนี้หายไปต่อมาเทียดยืงจุดลูกเปียธาโจเจสุดันถึงรอกฮากีมาดอกลายนี่คือบางคนดอกนี้คือไปเอายืงดาไปโจเลยกองตัวนี้กี้หรือก็เลยกาตัวนี้กี้นั่งดำใบทัวการตุ่ดลอยก็ปัตตาบุษณ์จะยืงตอนทัวการจวบกบานได้คือยืงจะเลือกเปียธาถ่ายเมฮากิกบานได้แล้วนั่งยืงจะเลือกเปียธาถ่ายเมฮากิสันเมาดำใบยงประโยชน์บางคนดอกนี้ประทานเทียดมนต์นั่งยืงจวบกองแต่จวบกาตัวนี้กี้บางยืงโจลแล้วนั่งยืงจะอ่านคาเลนิสันเมาหายไปต่อมาทีดยังจะเปลี่ยนท่าทีมอนิโกซิจักฮากิโอเคไปต่อมาก็ยังจะเปลี่ยนท่าอะโลวิลยูซิงแอปหายไปต่อมายังจะถัดกีกลายนี้ฮะยังจะเอาไปถอยในสันม้าวหายอย่าเลยนี่คือยังตัวบานหายยังตัวบานการมีทีนั่งไงก็ยังอาจทัวการเจ้าชู้บานไอหายไปต่อมาทีดคือบอลโอนมือกลายนี่วิมีนบุญจุ่มเรือนำใบบอลโอนดาวคนนี้ทัวการปราปราอะไรอุตหะทายยืงจังปลาหลานกรงหรือกับปลากังหรือกับป่วยบางคนตาขณียมทรงประโยชน์ติดจำปัวหักกังนึงนึกอะไรตีจนทมทมคือวิมีนด่ายืงจีวิมีนสกอร์คิวออกโกดนำไปยืงสแกนนะเพื่อได้ยืงสแกนตัวก็ยืงอาชัวกาจีกังหนึ่งบานดูจีมาปอนปีเลยอย่างนั้นหายจำปัวอาสิกินอันนั้นยมดังทายกับหายใส่ด้านวิจีเป็นสาวกเรย์ไปด่าท้าคิกโพดื้อ
อันนั้นคือกองด้วยขี้นี่แต่กองออโต้สำหรับยืนเชอร์จีนั้นอันนั้นก็ยืนทัวร์การสแกนคิวอาร์โค้ดบัญชีบานได้จังไห้คือตามตีประชุมทนทมทมคือวิมีนอันนั้นไงบนดอกขี้นี่ฮันนี่แท็กซี่นั่งขนมกันที่นั่งคือวิ่งตอนตนากาเต้จำมือมาเหยียดจะได้คือวิ่งอาทัวร์การปราบปรามบ้านในห้าอย่าไว้แต่สำคัญแต่ยังเตะทัวร์นับเป็นนั่งคือยังมือกลายเนี่ยโคซกให้นั่งซีเวย์ยังจัดอยู่วิ่งเมาส์บนดอกนี้ห้ายังจัดชนเจทองเงยดีขึ้นในเมาส์ห้าประตูยังจัดฝักกินhai bộ tàu mà tiết cái này nhỉ cứ bằng phần đầu cái này cứ dùng để xài dùng thuật cho chúng mua được cam thì nè cam thì cột sọc nè chạm những mọi bằng phần đầu cái này mới chạm tích nè để xài dùng thuật cho chúng mua được con cam thì nè là về chân tới cứ gmail bỏ dương hay là password bỏ dương cứ viên chuột là con đang ngày chẳng hay về để bằng phần đầu cái này cho chúng mua con đang cứ viên đang để ra trôn mà con cam thì đang ngày ta hỏi lại cứ dùng trôn mà con đang sẵnhai bắt đầu mà tiết bằng phần đặt cái này cứ dùng chọn đặt email ai và time thì đặt cứ dùng đặt vào chỗ máu bắt đầu pi dùng đặt gmail lại nhận hai cứ dùng chọn fucking máu hai bằng phần đặt cái này đầm bay tinh sẽ bật bán cứ dùng chọn bằng phần mười cái lại như mấy này cứ về đặt tha chulpal terminal comsec hay cái lại này cứ thuchak terminal comsec anh chẳng hay cứ bằng phần đặt cái này cái lại này cứ cái lại để dùng trời chân nhầm ná hay cái lại này cứ chỉ cái lại để dùng trời tới đó rồi co cái lại để dùng chọn từ anh chẳng hay cứ bằng phần đặt cái này cứ dùng chọn từ cái lại để dùng trời chân nhầm ná máy dùng chọn từ lưu về chẳng máu hai bộ tàu mà tiết cứ bằng phần đặt cái này cứ dùng vài cái lại để dùng trời chân máu bằng phần chọn chân vì cái lại nào muối cứ bằng phần vài cái lại nhầm máu là ưu thế họ thanhôm vai bị chín chon terminal tới cứ dương ở vai chín chon máu nhôm vai về lươn tích chạm tim bồn đặc kia để xa đang dương vai về lươn tích bàn bị chèn chín chon nhưng vai chẳng máu bong bồn chèn bị cái lại nhá cứ bong bồn chưa rơi giờ cái lại nhưng máu hay bắt đầu mới tiếp cứ bong bồn mưa cái lại nhỉ về đã tha si về nhỉ về đã tha si về chẳng bàn đây tha cái lại nhưng cứ miên terminal lại chẳng hay cứ bong bồn đặc kia cứ dương tới chưa rơi giờ cả cái lại vì miên đã thả si vây rồi có khổ sọc ở chân tay cứ dương chọt giờ chân máu hai bữa tao mới tiết cứ bong bồn đào khnề tay chân tay cái lại nhá bồn chân đã tay cái lại nhá cứ bong bồn vai tay cái lại nâng tay hai bên khác cứ vi mình men sập tầm miên này bồn đào khnề nơi khăn ông ép nâng á chốn cà phê khá nơi khăn ông nâng việt miên này có bàn tay bớt sân chỉ dương tay đào cái lại kế ai nhận miên có thả bàn đài chẳng hay cứ bong bồn đào khnề bớt sân chỉ chai khăn ông nâng ập miên hai bong bồn đào khnề tay tay cái lại nhờ tay đào terminal cái lại lỗ sầm bớt kê tay mà đong tay của mày vì bộ bài chẳng hạn nè có vận tải bờ sông chìm miền này khả năng cứ bong bồn đó cái này cứ dương tình này khả năng tới rồi cứ dương chạy mưa màu hói cả bàn đài dương thà ở thò thà dương chăm từ đó thò mình nói chăm tính nhá có vận tải dương còn là trôi này khả năng cầm thì nó nằm bên mưa thà bên miền mong màn khá là chẳng hay cứ bong bồn đó cái này ai thua cả chạy tạm đằng ba là lời nó cứ cái lại này nhôm trăng tròn tới cứ nhôm tơ tơ thể chọn phục hợp này bọn đó cái này bọn chọn vay từ cái lại ná cứ bọn bọn sợi máu bọn bọn vay trâu máu à lời nó nhôm vay từ thể chọn nên bọn đó cái này còn dùng vay chẳng tới cứ vi score là miền cái lại chỉ cho ra tiết năm bây dùng chưa rớt có bàn tay cái lại thì dùng thử tới cứ bị đạn thả này thể chọn phục hợp chẳng á na hai bên miền là tiếng khổ sốc hay năng si vay bọn bọn đó cái này chọn được về máu nhưng chọn chảy máu cứ viên đường lột tại đó cái lại này dương trời tới nhảy và tôi pin mà đó cái lại này bông bông mưa hàng lời này tới cái lại này cái lại dương trên nhầm ná hay cái lại này dương thật tới đó hơi thằng ngày khai đã dương trời tính để sang ngày năng ngày tì bông bấy khai đập muối cho năm bì bòn ở phơi muối anh chẳng hay cứ về riêng là nghiệt đá bông đỏ khi này anh chẳng hay bữa sinh chịu bông bông đỏ khi này trong tinh sẽ bọt sầm rập thằng ngày nắng cứ bông bông đỏ khi này cô tới tinh bì bực rồi có tinh thằng ngày riêng ở xe lại chẳng á lại xa lâu nó cứ mong bồng bay chiêng ấy bồng bay chiêng dục ấy anh chẳng hay cứ support sập rạp thằng ngày nắng cứ ăn miên nè anh chẳng hay cứ nhôm tinh sập rạp thằng ngày sai thì mà đong tư nằm bay cả mau bị bả nằm bay nhôm thua video bả hai bồn đỏ cái này có bàn tay bồn xanh chịu bằng bồn đỏ cái này chẳng tinh như thò thà bằng bồn tinh sập rạp ngày nắng cứ bằng bồn tinh như riêng pe riêng bật ấy chẳng tới cứ viên đường miên support ra rồi có pe thằng ngày giả xì lại chẳng cứ miên này có bàn tay để xả lời nó cứ bị dục chẳng hay cứ nhôm ngày nắng cứ bị off support đấy chẳng hay cứ nhôm ai tinh và to từ
ทั้ไงสไอจ์มองเตอร์บ๊อบต่อคณีไอติงสำหรับทั้ไงสไอจ์หายกับบ้านได้เมียนปัญหาไอเต้นในขนมการวิธีนั่นคือยังไอติงบ้านสำหรับทั้ไงสไอจ์หรือคันสไอจ์จับพวกการวิธีปีค่ะปีมุนในยมบ้านประธานญี่ปุ่นต่อคณีนั่นคือการวิธีขอสกปอซื้อนั่งซีเวปอซื้อนั่นน้องคือติงบ้านสำหรับแต่งงานนั่งเวียดไอติงสำหรับทั้งไงสายจ้ะก่อนแต่การวิธีนี้คือยังไอติงบ้านสำหรับทั้งไงสายจะดูกับคันสายจังเตอร์อันนี้คือวิดาอยังติงคือบางคนต่อคณีไอทัวร์กาติงบ้านหรือไงน้ำมุ้ยเดี๋ยวบางคนต่อคณีจังติงหายมุ้ยเทียบเปอร์เซ็นต์จะบางคนต่อคณีหลายนี่คือวิดาทาวังบุกบ้านในทาเติมเมาปีจินชอนตือเทจอนนี่ตั้งคือวิมีนแต่งเตยแต่งเมาจังให้บริษัทจีบองบอลดอกนี่จังติงแต่งเตยแต่งเมาคือบองบอลจัดเรือวีม้าเนี่ยจะกลายเหนียววังบุกหนึ่งเมานี่คือวีหนึ่งจังทั้งไงสำหรับไอ้ยืนเจริญกลายนี่คือจะทั้งไงได้ยืนเถิดเตยให้ทั้งไงนี่คือจะทั้งไงสำหรับได้ยืนติงจะบดมาวิ่งยืนจังติงอย่างนั้นคือยืนเจริญเตยก็ปัจจัยบริษัทจียืนอ่ะเต้คือยืนติงแต่เตยเต้คือยืนจัดบัตรอันนั้นเป็นม้าคือวีหนึ่งจังทั้งไงแต่มวยใหญ่บนดอกคันนี้ให้เราเน้นคือยมติงสำหรับทั้งไงสายคือยมเยอะไงบุ๋มบุญใจม้าให้ประตูมาเทียดคือบางคนดอกคันนี้คือยืนเอาหมาองม้าหมาองคือยืนเอาวีดักมองผมเปิดประตูนี้ตัวให้ประตูมาเทียดยืนจัดในเปียท้าพชรตู้โชว์เฮยืนจัดไกลนี้บนดอกคันนี้ประตูไปยืนเจริญทั้งไงหายยืนจัดไกลนี้ม้าให้ประตูมาเทียดคือวีหนึ่งจังสะบดม้าบนดอกคันนี้เคยนัดสะบดไปมีนมองผมเปิลผมเปิลกะลาปรักมองผมบุญมองดับมวยมองมวยมองใบมองปรามมาจังเต้เวลาโฮดดาวมองจังไอ้ทำมองผมเปิลมาเพย์นี่ตีหยุบจังเต้ไฮไปคละกะลายล้านคละคือเวียดมีนมองเฉลิมบุญดอกเนี่ยคละเต้เวียดมีนแต่ปีมองคละเต้เวียดมีนแต่ใบมองคือเวียดใส่แต่เลยดับบอลในบางบุญดอกเนี่ยเต้ให้นึงบองกะลายสมัยบางบุญดอกเนี่ยจังจะน่าแต่จุนก้าวเวียดมีนล้านก็มีนได้บางบุญดอกเนี่ยคือเป็นเมียนแต่มุ้ยหรือก็เมียนแต่ปีมาองจังแต่บริษัทจีบองปอนต์ต่อคณีชายมือขนมนังให้คืนมาองนะคือบองปอนต์อาจสลัดยามุ้ยได้ดำใบทุกการเจริญติงอะไรนั่นคือยมเจริญยามาองดำมุ้ยมาเผยบองปอนต์ต่อคณีจังติงมาองประมาณคือบองปอนต์จัดเรื่องมาองหนึ่งมาองอะไรยิ่งจัดเรื่องมาองดำมุ้ยมาเผยยิ่งจัดเรื่องจังมาองไอ้ประเดี๋ยวมันติดยิ่งจัดฝักอินดำใบทุกการเจริญกายกลายนี่คือเป็นเมียนกับไอ้จราอันโดยสาเกียตอนติงจังให้กับไอ้เวนเดอร์ตันเอจราอันกับไอ้นี่คือเกี่ยบานติงหายไอ้ดักควายนี่คือยังอาจเยอะบานเทจังให้คือยังเยอะกับไอ้น้ำมุ้ยได้นสอลยังเยอะกับไอ้เล็กมันกับบานได้ยังเยอะเลยดับบุญจะม้าไปยังจังติงมุ้ยก็ยังเยอะมุ้ยไปยังจังติงปีก็ยังเยอะปีจะม้าใบบุญนี่คือสไลด์ก็เลยบางคนตาคนนี้จังติงอะไรนั่นคือยมอัดติงบุญเด็กยมเยอะแต่มวยเด็กบนดอกคันนี้พอต่อไปยืนเจริญกับไอ้สลันกับไอ้นามวยได้ยืนจังบานให้คือยืนจัดเลือกเปียท้าซันเทควันอยู่ยืนจัดเลือกนี่มาหายพอต่อมาติดกลายนี่คือเวียนปราบยืนเนี่ยปอร์มีนได้ยืนเถิดติงคือยืนติงไงตีผมบุญขาดมวยปีปอนอภัยมวยเวียนมาองดับมวยมาภัยนี่ตีปียืนชูป้ายืนจังตะน้าปีจินชันให้ยืนตะด้าเทจันพกหับhay cái lấy đập buồn chẳng tới từ lại sabot pram pon pram rồi bắt đầu pi nâng hai cái dương chơi lưỡi biệt tha cho chơi hà ký nằm bay thua ca tụt tuột prá dương chơi lưỡi biệt chơi mắt ông pon đó kia hai bắt đầu pi nâng hai cái dương chơi cái lại nè cái đã tha xin giống chơi khư khát thứ thường rọc dương chơi cái lại nâng máu cái dương ai thua ca vay và cho ca từ này kia bao dương ba này à nâng cái dương chơi lưỡi biệt máuในเฮปตอมาเทียบก็คือบองปอนต์ต่อคณีอันนี้ยังมันจำบัดมือเต้คือทีมันนี่แพ้นั่งจำมือมีนออกก้านยิ่งทัววิดีโอเตะเตียงนั่งมวยเทียบอะไรนั่งคือยังจัดบุ๋มปิงกาต้าคือยังจัดกลายเนี่ยกลายเนี่ยซินจงใช่คือขัดทื่อถึงหรอกยังจัดลูกยิ้มเอาเฮปตอมาเทียบคือวิ่งนั่งเอายังกับปิงกาต้าบนต่อคณีอะไรนี่คือยังจัดเลือกการในเมาส์ดำใบเชื้อการตัวนี้กี้ยังเชื้อที่เมาส์วิมีนตัวนี้กี้จะจ้านดำใบบางคนดอกนี้ทุกการเชื้อวิมีนนงยอบซินฮันเคบีจังงั้นนะบางคนดอกนี้หายจำพวกบางคนดอกนี้ได้ปราบปรามตัวนี้กี้ไอบีเคคือยังเชื้อยานี่พีซีขาดเธออันนี้ฮะบางคนจะบางคนดอกนี้ปราบปรามไอบีเคก็บรรทายอะไรนี่ยมปราบกุมินกี้ยมเชื้อยากุมินจะเมาส์บางคนดอกนี้ហើយបន្តមកទៀតគឺបងប្អូនវាយបញ្ចូលលេខកាតលេខកាតណានៅលើកាតរបស់យើងវាមាន4ខ្ទង់គឺបងប្អូនយកវាមកវាយមកមកប្រឡោះ4មកប្រឡោះ4មកប្រឡោះ4តាមហ្នឹងណាបងប្អូនវាយបញ្ចូលវាមក
หายประตอมาติดกันไรนี่คือจิตไงพอดกันนัดบอกกาดบางปนมือน่ะเลยกาดบางยืงเต้คือวิมีนดักค้ายหนึ่งชั่นนำพอดกันนัดไปจังให้คือบางปนต่อคณิวัยไปโจมาวิอาน่ะเลยกาดครับพอดกันนัดขายปีชั่นนำปีปอนอ่ะเผยใบจังเต้แต่หอนะยืงวัยจังมาส่งปีเผยใบจังมาอันนั้นนะบริษัทจะยืงพอดกันนัดขายปีชั่นนำปีปอนอ่ะเผยใบไปยืงพอดกันนัดขายปีปีปอนเผยบุญยืงวัยขายปีปีปอนเผยบุญจังมาอันนั้นเกือบสไลด์แต่เลยกาดบางคนต่อคณีให้ประตูมันติดกันไรนี่คือเซนยอนวอริลนั่นคือจะไงคายชนะกันนัดบางยืนผู้มวยตรงคือยืนไวชนะโจมมอนเมาอุตหะทายืนการกดคายผมใบยังยืนดับโซนผมใบเมาให้ประตูมันติดยืนการไงตีมันดับใบยังคือยืนดับใบยังเมาประตูไปยืนดับให้ยืนใจลึกเบียดท้าอิบล็อกวันอยู่ประตูปีอิบล็อกวันอยู่ให้กันไรนี่คือยืนวิเอายืนตะไซอสอเซอสอกำอ้อยเลือผมเปิดตัวก็ยังได้ด่าเต๋อไปทอทายยังด่าชมูยังกับบานได้แต่ยังด่ากัดยังก็ด่าสอเวงเปย์ก็ยังด่าคลายเมาดำใบกำอ้อยเลือผมเปิดตัวประตูปียังด่าหายก็ยังใจเลือเปียท้าถึงรอขากีบัสนประตูปียังปุ่นอย่างนี้ห้างบนดอกนี้ประตูปีนั้นให้ยังใจเจอถึงรอขากีเมาให้ยมส่งไปเจ้าจำพวกการตเนกีนังกงตเนกีนั้นคือเตาแต่ปลาไอดีการ์ดบัสนจีปลาพาสปอร์ตการ์ดคือยังโยมาติงสมบทตามนั้นคืออัดอัดการ์ดบนดอกนี้มันจังให้คือกองธนาคารนังการธนาคารบางยืงนั่นคือเตาปลาจะมุ้ยนังไอดีการ์ดระบายยืงต่ออะไรนั่งยมไวประโจปอมีนบางยมให้จำยืงถึงรอคาคีประตูเต้ขมุกเทียนนังไอประตูปียืงปปิงตรำเตาหายคือยืงจดเลือเปียธาถึงรอคาคีม้าบนดอกนี้หาเหล่านี้คือยืงบานจบการธนาคารนังไอนั่นไงเราองค์กรดักนี้คือยืนบานจบการตุนีกีบอยืนโจ้ไล่ประตูปียืนจดดักเอ็ดประตูการ์ดประตูปีนั่งให้คือยืนเตาจดกลายเปียธาจอเจฮากีบนดักนี้ยืนจดกลายนั่งเต้คือเวียนนั่งกัดลอยปีกองตุนีกีบอยืนเรายืนจดมาหายประตูมาทิศคือยืนเตาไวเล็กโกดสังกัดบอการตุนีกียืนปีกตรงหัวไอ้การตุนีกีบอยืนคือวิมีนเล็กโกดสังกัดดำใบดอกลอยวิมีนเล็กโกดสังกัดบุญตรงก็บรรทายยืนอดไวปีโจลตั้งบุญตรงเต้คือยืนไวแต่ปีตรงขมุกเมาอุติฮอธาเล็กโกดสังกัดดอกลอยบอยืนคือหกพรำจัดใบยังไงคือยังไวแต่หกพรำเองจัดใบคือยังอดไวจังให้คือยังไวเลยกดสังกัดปีตรงขมุกม้าคือยังไววีม้าก็หลายนั้นนะคือยังไวเลยในทางของเนี่ยอะไรนั้นยังไวไปโจ้ให้ดำใบทุกการตุ่ดตลอยจำติดตั้งบนดอกนี้อะไรนั้นคือนี่คือยังบานเต็งรวยรอไหลจังให้คือยังจดเลยเพียธาฝากกินม้าหนังงานบนดอกนี้เราหนึ่งคือยืนติงสบอดบานไหนสบอดคือในกลายนี้บนดอกนี้หายบางบนดอกนี้อาจจะในกลายนั่งกับบ้านหรือกับบางบนจะโจลมาขนมกลายนี้กับบ้านได้คือยืนจะกลายนั่งได้คือวิจัยสบอดมาแต่มาดองหายไปตอนในยืนนี้ยังโจลแต่กลายเงาโกศกซีเวนั่งกับบ้านได้ยังจะดูเบียจะมาหายไปตอนมาเทียบบางบนดอกนี้นั่งคืนสบอดในกลายนี้สบอตยืงคือมีนแต่มวยเด้ยังจังให้บองปนดอกคะแนนมีนปีใบคือเวียเจนยังไงยังปีใบจังงั้นนางปนดอกคะแนนหายบองปนดอกคะแนนอุตหะท่ายืงดำใบชี้ยืงเตาเทอมัดคือยืงจดเลวีนะเป็นอันนี้ยืงจดเลวีคือเวียหนึ่งเจน QR code สำหรับเอาบองปนดอกคะแนนทัวร์การสแกนในบองปนจดเลวีมากคือเวียหนึ่งเจน QR code ใดนี่ปนดอกคะแนนนี่คือเชียร์ QR code บอกว่าคือยังยก QR code นั้นแต่ดักในอะไรเนี่ยไปยังล้างตัวเลยล้างกล้องล้างตัวเลยล้างกล้องบนดอกคันนี้คืนมีนอะไรก็ยังสแกน QR code บางคนดอกคันนี้มือตามรูปนั่งเต้ยยิ่งดักรูปปีใบบางคนดอกคันนี้มือนั่งคือบางคนมืออะไรนั่งเต้ยให้เบอร์สัญญาบางคนดอกคันนี้อัดดังสแกนอะไรนะก็บางคนอาจส่วนเนี่ยบางล้านกับบางได้ก่อนนั่งปรับไปถ้ายังยก QR code นั่งตัวสแกนอะไรนาอะไรนานจังคือเกอปรับยังบนดอกคันนี้พอต่อปียังสแกนหนังให้ก็ยังโจลแต่กลายกุยบ่อยยังเมาบนดอกคันนี้คืองี้สู้ดับปนังคือมันจะบาดทุกการมีนสมบทมีนไอเดียเตะหนังให้บนดอกคันนี้หายมุ้ยเทียบเบอร์สินจะบ้องบนดอกคันนี้กระทาอ๋ออะไรนั่งอัดจังเตะเตะหรือก็บ้องบนดอกคันนี้ท่าจังโดเมาหรือก็ยังท่าลุบอัดเตะจังคือยังไอทุกการลุบบานเบอร์สินจะยังอัดตอนดาวเมาเชีย
อุตหะทายยังติงสำหรับทั้งไงสายเมาดับมวยจังจ้ะก็บรรทายสำหรับสายนั้นยังทางอะไรนั้นยังจึงจังโดเมาบุญวิ่งจังให้ก็ยังจังลบสะบดเมาดับมวยจังก็ยังอายทุกการลบบานก็เมาตายังจีหายบริษัทนาวีอัตโนดาวเมาจังก็ยังอายทุกการลบบานคือบางคนต่อคันนี้จะโจดกับลายสะบดด้วยคันนี้ยังจะโจจังเมาให้ประตูมาที่บางคนต่อคันนี้มือมาคางคอมมือมาคางคอมยังเคยเปียธาเยเมชเวโซอันนั้นบริษัทยังลบสะบดนะให้มือที่กลายนี่คือดาธาเยเมชอนชองกลายนั่นคือยังทัวร์การดูเมาก็ปัตตาเลยนั่นคือยังทัวร์การลบจาวสะบดตามดองเต๋อบริษัทยังอัดเต๋อหรือก็ยังจังดูเมาก็ยังจะดูวีเมาปนต่อคันนี้เลยนี่คือบางคนตัดคะแนนกิซัวเยอะนี่คือเชื่อสปอตได้ยืงทัวร์การติงหายอะไรนั่นคือยืงไอทัวร์การลบบ้านยิ่งจะลบเปียท่าเยเมชเวโซคือเกี่ยงเวลุยมาโจกองตัวนี้กี่บ่อยยืงเวงหาลายเทียบยิ่งจะจุดเปียท่าเนื้อชเวโซหาเกี่ยวยิ่งจะลบวีม้าหาประตูนี้ยิ่งจะฟักกินจำติดตั้งบนตัดคะแนนนี่คือเกี่ยงเวลุยมาโจกองตัวนี้กี่บ่อยยืงเวงไงจังให้กลายนี่คือวีอัดเมียนสปอตติดเต็มบนตัดคะแนนคือสปอตคือยืงบานทัวร์กาพลับดูรูจ่ายยืงโจโจ้ตัวคือวีอัดเมียนสปอตเต็มบนตัดคะแนนให้ยมส้มไปเจาะบนตัดคะแนนติดได้จากพวกการวิธีนั้นคือบนตัดคะแนนไปได้ยืงปลาปลาไอโฟนไปได้ยืงปลาปลาไอโฟนธรรมดาไปได้ยืงปีวิ่งไงยังได้ยืงเคลียร์ไปเจ้าแจ้งบนตัดคะแนนเถิดคือยังจะเคลียร์ไปจังนะแต่จะพวกการวิธีนั้นคือบางคนตัดคะแนนกลมเคลียร์ไอยืงกลมจะลองเคลียร์ไปจังไอ้นั่งบนตัดคะแนนคือยืงตกเวียนจังนะตกเวียนหนึ่งจังเตอร์บริษัทยืงเคลียร์คือเวียนหนึ่งโจลเอายืงไว้ชั่วโมงไว้ไอ้สาทำไมจังให้คือบางคนตัดคะแนนมันจะไว้เคลียร์ได้คือยืงตกจังเตอร์หายยืงจังโจลมาติ้งคือยืงโจลมาติ้งธรรมดามาบนตัดคะแนนหายจังปูสำหรับจีนี่ให้จะปูนจีกังนั่งจำยังทัวร์เวียนในวิดีโอประตูประตีนของคนต่อคะแนนบนสันจิมินเปลได้ซาวิดีโอนั่งเรียงเวรได้จังให้ยงสังคมทับองคนต่อคะแนนหนังมือยุลหันหนังตามตอนก็มาเวียเวรง่ายบนต่อคะแนนมือตัวทนยังเวรไปจ้ะนั่งง่ายบนต่อคะแนนจำจุดคะแนนในวิดีโอกราคราเทียดเอาคนบนต่อคะแนนได้มือวิดีโอนี้เราหดจับบาดเอาคนจุดเดือดเลี้ย